ލިޔުންތެރި. އައްސަލާމު ޢަލައިކުމް. ޢަލީ ޢަބްދުﷲ މި ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު. އެހުންތެރިންނަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ފަޖުރު ތަރި މި ސިލްސިލާއަކީ މި ކީރިތި ޤުރުއާނުގަ ނަންގަނެވިފައިވާ 25 ރަސޫލު ބޭކަލުންގެ ރިސާލަތްތަކާ އަދި ކީރިތި ޤުރުއާނާ މާތް ރަސޫލާގެ ސުންނަތުން ސާބިތުވެފައިވާ އެކިއެކި ކަންކަމާ އަދި ކީރިތި ޤުރުއާނުގަ އައިސްފައިވާ ޢިބްރަތްތެރި ވާހަކަތަކާ މެދު ބަލާލާ، އެ ކަންކަމުން ލިބެންޖެހޭ ފިލާވަޅުތަކާ މެދު ވިސްނުމުގެ ފުރުޞަތު ތަނަވަސްކޮށްދިނުމުގެ މަޤްޞަދުގަ ތައްޔާރުކުރާ ސިލްސިލާއެއް. މި ޕްރޮގްރާމް ފަށާނީ މި ސިލްސިލާގެ ކުރީގެ ޕްރޮގްރާމް ނިންމާލިއިރު ވާހަކަ ގޮސް އޮތް ހިސާބުން. މިހާރު ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ކީރިތި ޤުރުއާނަށް ފަހު މި ބިންމަތީގަވާ އެންމެ ޞައްޙަކަން ބޮޑު ފޮތަކީ ބުޚާރީއާ މުސްލިމް. އިއްތިފާޤުން ރިވާ ކުރައްވާފައިވާ ޙަދީޘް ނުވަތަ އެދެބޭކަލުންގެ ދެ ފޮތް. ދެން އަދި ކީރިތި ރަސޫލާގެ ޙަދީޘަށް އަޅުގަނޑު ބަލާއިރު ޙަޤީޤަތުގަ ކީރިތި ރަސޫލާގެ ޙަދީޘްފުޅު ތެރެއަށް މި ވަޟަޢީ ޙަދީޘްތަކަށް ވަގެން ދިޔަ ފިތުނާގެ ސަބަބުން. އެކަމާ ބެހޭގޮތުން އިބްނު ސީރީން ވިދާޅުވެފަ އޮންނަނީ، ފިތުނާގެ ކުރިން ތިމަންނަމެން ނުބަލަމޭ ރާވީ އެ ޙަދީޘް ރިވާކުރެއްވީ ކާކުތޯ؟ އެހެންނަސް ފިތުނާގެ ފަހުން މި އިސްލާމީ އުއްމަތުގަ ފިތުނަތައް އުފެދުމުން ފަހު ތިމަންނަމެން ބަލަމޭ އެ ރާވީއަކީ ކޮންކަހަލަ ރާވީއެއްތޯ؟ އެ ޙަދީޘް ރިވާކުރެއްވި މީހަކީ ކޮންކަހަލަ މީހެއްތޯ ބަލާފަ، އެ މީހާއަކީ ބިދުޢާގެ އަހުލުވެރިއެއް ކަމުގަ ވާނަމަ ތިމަންނަމެން އެ ޙަދީޘް ދޫކޮށްލަމޭ. މީ އުއްމަތުގެ ދަންނަ ބޭކަލުން ނުވަތަ ޙަދީޘް ޢިލްމު ޖަމާކުރެއްވި ބޭކަލުން ޙަދީޘް ޢިލްމުއާ މެދު ރައްކާތެރިވެވަޑައިގެންނެވި މިންވަރު. ކާވެސް އަޅުގަނޑުމެން އެހެން ނަބީ ބޭކަލަކާ ނުވަތަ ރަސޫލު ބޭކަލަކާ ބެހޭ ގޮތުން، އެކަލޭގެފާނު ޙަޔާތްޕުޅާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ފަށާނީ. ހޫދު ޢަލައިހިއްސަލާމާ ބެހޭ ގޮތުން ފުރަތަމަ ވާހަކަފުޅު ދައްކަވާނީ އަލްއުސްތާޛު މޫސާ އަންވަރު. އާދެ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިންމައްޗަށް ނޫޙުގެފާނު ރަސޫލުކަމާއިގެން ފޮނުވުމަށްފަހު، އެކަލޭގެފާނު 950 އަހަރު ވަންދެން ދީނަށް ގޮވާލެއްވުމުގެ މަތީ ހުންނެވި. އެހެންނަމަވެސް އެކަލޭގެފާނު ގައުމުގެ މީހުންގެ ތެރެއިން އެކަލޭގެފާނަށް އީމާންވީ ވަރަށް މަދު މީހުން. މިކަމުގެ ނަތީޖާއަކުން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫޙުގެފާނު ގައުމު ހަލާކުކުރެއްވި. އެ ގައުމު ހަލާކުކުރުމަށްފަހުގަ ނޫޙުގެފާނުގެ ދަރިކޮޅުން މި ދުނިޔޭގެ ބިން އާރާސްތުވެގެން ދިޔައީ. އެހެންނަމަވެސް އޭގެ ފަހުގަ އަނެއްކާވެސް މީހުން މި ދުނިޔޭގަ ފިތުނަ ފަސާދަ އުފެއްދުމުގެ ނަތީޖާއަކަށް ވީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢާދު ބާގާ މީހުން ގާތަށް ހޫދު ޢަލައިހިއްސަލާމް ނަބީކަމާއިގެން ފޮނުއްވުން. އެކަލޭގެފާނު ނަސަބުފުޅު އަޅުގަނޑުމެން ބަލާލާއިރު އެކަލޭގެފާނަކީ ޢާދު ބިން އައުސް ބިން އިރަމް ބިން ސާމް ބިން ނޫޙް. އެމީހުން ދިރިއުޅުނު ތަނެއް ކަމުގަ ބުނެވެނީ ޔަމަނުގެ ސަރަހައްދު. އަދި އެ ތަނަކީ އަލް އަޙްޤާފުގެ ސަރަހައްދު ކަމަށް ބައެއް ފޮތްތަކުގަ ބަޔާންވެގެން ހުރޭ. މޫސާ، އަޅުގަނޑަށް ހީވާ ގޮތުގަ ވެއްޖެޔާ މި ހޫދުގެފާނުގެ ނަސަބާ ބެހޭ ގޮތުން ޢިލްމުވެރިންގެ މެދުގަ އިޚްތިލާފްތައް އެބަހުރި. އެ ތަފާތު ރިވާޔަތްތައް ހުރި ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އެގޮތުން މި އެއް ރިވާޔަތެއްގަ ވަނީ އެއީ ހޫދު ބުން ޢަބްދުﷲ ބުން ރަބާޙް ބުން ޖާރޫދް ބުން ޢާދް ބުން އިވަސް ބުން އިރަމް ބުން ސާމް ބުން ނޫޙް ކަމުގަ. އެއީ ކުރިން އަޅުގަނޑުމެންނަށް މޫސަ ވިދާޅުދެއްވި ރިވާޔަތުގެ އިތުރަށް އައިސް އޮތް އެހެން ރިވާޔަތެއް. އިބްނު ޖުރައިރު ރިވާ ކުރައްވަނީ، ކުރިން އަޅުގަނޑުމެންނަށް އެނގެން ދިޔަ ރިވާޔަތް އެއީ ޞައްޙަ ރިވާޔަތް ކަމަށް. މުޙައްމަދު ބިން އިސްޙާޤް މިއާ ޚިލާފު ރިވާޔަތެއް ގެންގުޅުއްވާ ކަމަށް މި ވަނީ އެ އަޅުގަނޑުމެން ފަހުން މި ދެންނެވި ރިވާޔަތް. އަލްއުސްތާޛު ނައްޖާރު އޭނާގެ ފޮތް ޤިޞަޞް އަލްއަންބިޔާގަ މި ފަހުގެ ރިވާޔަތް ވެސް ޞައްޙަ ކަމަށް ވިދާޅުވޭ. އޭގެ މާނައަކީ ޢިލްމުވެރިންގެ މެދުގަ ކުޑަކުޑަ އިޚްތިލާފްތަކެއް އެބަހުރި. ޙަޤީޤަތުގަ މި ނަންފުޅުތަކުގަ މިކަހަލަ ކުދިކުދި މައްސަލަތައް އައުން އެއީކީ އެހާ ބޮޑު މައްސަލައެއް ކަމަށް އަޅުގަނޑުމެން ދެކޭކަށް ނުވާނެ. އެއީ އެ ޒަމާނަކީ އަޅުގަނޑުމެން މިއުޅޭ ޒަމާންހާ ލިޔެކިޔުމުގެ ވަސީލަތްތައް ތަރައްޤީ ޒަމާނެއް ނޫން. ދެން އެ ޒަމާނުގެ އެ ހުރި ތަރައްޤީ ކަންތައްތައް އަދި އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސް ވަނީ އަޅުގަނޑުމެން ބިން ކޮނެ ހޯދާ ބަލާ، އަދި ކީރިތި ޤުރުއާނުގަ ބަޔާންވެފައިވާ ބަސްފުޅުތަކާ، ކީރިތި ރަސޫލާގެ ޙަދީޘްފުޅުތަކުގެ އަލީގަ އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކުން އަޅުގަނޑުމެން ލިޔާ ލިޔުމެއްގެ މައްޗަށް. އެހެންވީމަ، ޙަޤީޤަތުގަ މީ އަޅުގަނޑުމެންގެ ނުކުޅެދުންތެރިކަމޭ ދަންނަވަން ޖެހޭނެ މިތާގަ. ކޮންމެ ގޮތެއްވިޔަސް މި ނިމެނީ ގޮސް ނޫޙުގެފާނާ ހިސާބު އެނުދު. ދެން އެ ދޭތެރޭ މެދުގަ ކޮންމެސް ޚިލާފްތަކެއް ހުރިކަމުގަ ވިޔަސް. އާދެ، މި އެމީހުން އުޅުނުތަނާ ބެހޭގޮތުން ވާހަކަ ދައްކާލާއިރު އަޅުގަނޑު ހިތަށް އެބަ އަރާ މި މޫސަ ދެންމެ ވިދާޅުވި ޔަމަނުގެ ހިސާބު ކަންނޭނގެ ދެއްތޯ. ދާދި ފަހުން މި އިނގިރޭސި ވިލާތުގެ ސައިންސިސްޓަކު މި ހޫދުގެފާނުގެ ގައުމުގެ މީހުން އުޅުނުތަން ހޯދުމަށް އޭނާ ކުރި މަސައްކަތެއްގެ ސަބަބުން މިހާރު ވަނީ އެތަން ފެނިފަ. އިނގޭތޯ؟ ދެން އެ ވަޅުލެވިފަ ތިބި މީހުންތައް ވެސް ކޮންމެސް ވަރަކަށް އޭނައަށް ފެނުނު. ދެން ސައުދީ އަރަބިއްޔާއިން ނެރުނު ރިޕޯޓެއްގަ އެބައި އެ މީހުން އުޅުނު ތަން ފެނުނު ވާހަކަ ކިޔާ އަދި އެތަނުން ގަބުރުތަކެއް ފެނުނު ވާހަކަ ވެސް. އިނގޭތޯ؟ އެހެންވީމަ މިހާރު ރުބޫލް ޚާލީ ކިޔާ ތަނަކީ ހަގީގަތުގަ ސައުދީ އަރަބިއްޔާގެ ބައެއް މިހާރު. އިނގޭތޯ؟ ޔަމަނާ ވަރަށް ގާތް ހިސާބެއްގަ މި މީހުން އުޅުނު ކަމަށް މި މިހާރުގެ ހޯދުންތަކުން އެބަ ސާބިތުވޭ. ޔަމަނާ ސައުދީއާ މި އިމުގެ ގޮތުން ޔަމަނާ ސައުދީއާއަކީ އިމުގެ ގޮތުން ގުޅިފަ އޮންނަ ދެ ގައުމު. އިނގޭތޯ؟ އެހެންވީމަ ހަމަ އެހެން. އެއީ އެއްގައުމު މިހާރު އެތަން ސައުދީއާ ޔަމަނާ އޮންނަ ގާތް ގުޅުމެއްގެ ސަބަބުން އެއްގައުމުގެ މީހުން އަނެއްގައުމަށް ޕާސްޕޯޓެއް ނޫނީ ވިސާ އެއްޗެއް ނެތި ދެވޭ ގޮތަށް ހަދާފަ އޮންނަނީ. ހަގީގަތުގަ މި ދެ ގައުމަކީ ހަމަ މި ގުޅިފަ އޮންނަ އެއްގައުމު ގޮތުގަ އޮންނަ ދެ ގައުމު. އެހެންވީމަ ހަމަ ދެގޮތްވެސް ސައްހަ އެއްނު. ބައެއް ރިވާޔަތްތަކުގަ ވާގޮތުން މި ހަގީގަތު މި އަޙްޤާފު މި ސަރަހައްދަކީ ނުވަތަ އެއީ މި ރަމްލުލް ޢާޖް ކިޔޭ ސަރަހައްދެއް، ސަރަހައްދަކީ އެތަން މިއޮންނަނީ ޢައްމާނާ ޙަޟްރަމައުތާ އެ ދެމެދުގަ. މިދެންނެވި ކުރިން މިދެންނެވި މި ހޫދުގެފާނު ގައުމުގެ ހުޅު ސަރަހައްދެއް މި އޮންނަނީ ޢައްމާނާ ޙަޟްރަމައުތާ ދެމެދުގަ. ޢުމާން ދެއްތޯ؟ ޢުމާނާ މި ޙަޟްރަމައުތާ ދެމެދުގަ. އެއީ ދެން މިމީހުންގެ މި ދިރިއުޅުމުގެ ކަންތައްތަކަށް ބަލާލާއިރު މިމީހުންނަކީ މި ބިމުގަ ވަރަށް އަނިޔާވެރި ގޮތަކަށް ދިރިއުޅުނު ބައެއްކަމަށް ތާރީޚު ފޮތުން އަޅުގަނޑުމެން ބަޔާންކުރަނީ. މި އަދި އެމީހުންނަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަށިގަނޑު ގޮތުންނާ އަދި ޖިސްމާނީ ގޮތުން ދެއްވާފަ ބާރުގެ ސަބަބުން އެމީހުން ދުނިޔޭގަ ފިތުނަ ފަސާދަ ވަމުން މޫސާ، އަޅުގަނޑު އަދިވެސް ހަމަ ޖެހިލާހިތްވަނީ މި މީހުން ދިރިއުޅުނު ތަނަކާ ބެހޭ ގޮތުން. މީގެ އެއް ރިވާޔަތަކީ އަލް އަޙްޤާފް ކަމަށް ބުނާ ރިވާޔަތް. އެމީހުން ދިރިއުޅުނީ އަލް އަޙްޤާފްގައި. ޢަރަބީންގެ ބަޔެކޭ އެއީ އަލް އަޙްޤާފްގަ މި ދިރިއުޅުނު ބަޔަކީ. އަލް އަޙްޤާފަކީ ފަރުބަދައެކޭ، ޔަމަން ކަރައާ ޢުމާނާ ދެމެދުގަ އޮންނަ ތަނެކޭ، ޙަޟްރަމައުތާ ދެމެދުގަ. އެ ދެންމެ މޫސަ އިޝާރަތް ކުރެއްވި ފަދައިން ކަނޑުގެ އެއްސޭރެއް ވާގޮތަށޭ މިތަން އޮންނަނީ. މި ވާދީއެއް ހޫދުގެފާނު ގައުމު އުޅުނު ވާދީއެއް ކިޔާ އުޅުނުއިރުގަ މީހުން މި ވާދީއެއް ކިޔާ އުޅެނީ މުޣީޘް ކަމަށް ރިވާޔަތްތަކުގަ މި އަންނަނީ. ދެން ބައެއް މީހުން މީގެ އިތުރަށްވެސް އެބަހުރި މިކަމާ ބެހޭ ގޮތުން. އެމީހުން އުޅުނީ އަޙްޤާފްގަ ކަމަށް މީގަ ވަނީ ވާދީއެކޭ. އެ ޔަމަން ކަރަ ނުވަތަ ޢުމާނާ ޙަޟްރަމައުތާ ނޫންނަމަ ޢުމާނާ މަހްރާޔާ ދެމެދު. މީ މިހާރުގެ ޢުމާންގެ ރަށެއް މަހްރާޔަކީ. ނޫނީ ކަނޑަށް ކުރިމައްޗަށް ވާ ސަރަހައްދެއް ކަމަށް. ޤިޞަޞުލް އަންބިޔާގަ ޢަބްދުލް ވައްހާބު ނައްޖާރު ވިދާޅުވަނީ، ތިމަންނައަށް ޙަޟްރަމައުތުގެ އާސާރީ ޢިލްމުވެރިޔަކާ ބައްދަލުވީމަ، އޭނަ ބުނެދިން ގޮތުން ވެއްޖެޔާ މި ހިސާބުގެ ރަށްރަށުން އަލް މިސްމާރީ ލިޔުން ފެނިފާވޭ. އެ މާނައަކީ އެ ޒަމާނުގެ އެ ލިޔުންތައް އެތަނުން ފެނިފާވޭ. އެކަމަކު މިފަދަ އަނެއް ހެއްކަކުން އެތާގަ ޢާދުބާގަ މީހުން ދިރިއުޅުނު ކަމަކަށް ތިމަންނައަކަށް ދަލީލެއް ނުކުރެވޭ. އެ ބުނެވެނީ ޢާދުބާގަ އެކުލެވިފާ ވަނީ 13 ގަބީލާއެއްގެ މައްޗަށޭ. އެއީ އައްރަމްލު، އައްދޫ، ދެން އައްދަހްނާ، މިހެން ގޮސް ތަފާތު ގަބީލާތަކެއް އަންނަ ކަމަށް. ދެން މި މީހުން އުޅުނު ސަރަހައްދު މި ފުޅާވެގެން ދިޔައީ. އެހެން ބުނުމެއްގަ ބުނެވެނީ ޢާދުބާގަ މީހުން އުޅުނީ އަރަބިކަރައިގެ ހުޅަނގު ބިތުގަ ކަމަށް. ހުޅަނގު ބިތުގަ ވެއްޖެ ސައުދީ އަރަބިއާގެ މި ރަތްކަނޑުގެ އައްސޭރިއަށް ވީ ފަޅިކަމަށް އަޅުގަނޑުމެން ބެލެނީ. އެގޮތުން މިފަދަ ރިވާޔަތަކުން މި އެއް ރިވާޔަތެއް ގެނެސްދޭ މީހަކީ މި ބަޠްލައިމޫސް ކިޔާ އިނގިރޭސި ޢިލްމުވެރިއެއް ނުވަތަ ޔޫނާން މުއައްރިޚެއް. އާދެ، އޭނަގެ ރިވާޔަތުގަވާ ޢާދު ޤަބީލާ އުޅެނީ ސަމޫދު ބާގާގެ މީހުންގެ ގާތުގަ ކަމަށް އޭނަގެ ރިވާޔަތްތަކުގަ އަންނަނީ. ދެން މިއަށް އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ދަލީލެއް. އެއީ ކީރިތި ޤުރުއާނުގަ މި ޢާދު ބާގާގެ މީހުންގެ ވާހަކަޔާ ގުޅިގެން އަބަދުވެސް އަންނާނެ ސަމޫދު ބާގާގެ މީހުންގެ ވާހަކަ. މި ގާތްކަން މީ ހަގީގަތުގަ އެ މީހުންގެ ދިރިއުޅުނު ސަރަހައްދުގެ ގާތްކަމެއް ކަމަށް އަޅުގަނޑުމެންގެ ތަފްސީރު ޢިލްމުވެރިން ވެސް ހަމަ ފާހަގަކުރާ. އެހެންވީމަ، އެއީ ރަނގަޅު ވާހަކައެއް ކަމަށް އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ. ދެން އެ ރިވާޔަތުގަ ވިދާޅުވެފަ ވަނީ ބަޠްލައިމޫސްގެ ރިވާޔަތުގަ މި މީހުން އުޅުނީ ފަރުބަދަ ސަރަހައްދެއްގައޭ. އެތާގަ އިރަމް ވޭ. އަދި އެއީ ޢަޤަބާޔާ ގާތްގަނޑަކަށް 25 ކިލޯމީޓަރު އިރުން އޮންނަ ފަރުބަދައެއް ކަމަށް ވެސް ބައެއް ރިވާޔަތްތަކުގައި ބުނޭ. އަދި މި އިރަމަކީ ކީރިތި ޤުރުއާނުގަ ނަންގަނެވިގެން އާދޭ، إِرَمَ ذَاتِ الْعِمَادِ. އެ ވާހަކަ، إِرَمَ ذَاتِ الْعِمَادِ، އެއީ މި ސޫރަތުލް ފަޖްރުގަ މި ވާހަކަ ބަޔާން ކުރަވަނީ. އަޅުގަނޑުމެން އަދި ފަހުން އެ ވާހަކަޔަށް އިތުރަށް ވެސް ބަލާލެވިދާނެ. އެހެންވީމަ، އަޅުގަނޑު މިހާރު އެ އާޔަތުގެ މާނަ ކޮންމެހެން އަދި މިވަގުތު ނުދަންނަވާނަން. އެއީ ސޫރަތުލް ފަޖްރުގެ 7 ވަނަ އާޔަތް. އަދި އެއީ ތަނބުތަކުގެ ވެރި އިރަމޭ. އެ އިރަމަކީ ޢާދު ބާގާ މީހުންނަށް ކިޔޭ އިރަމްގެ ނަމެއްގެ ގޮތުގަ މި އަންނަނީ. ތަނބުތަކުގެ ވެރިންނޭ އޮތުމުގެ އެއް މަޤްޞަދަކީ އެމީހުންގެ ޢިމާރާތް ކުރުމުގެ މި ގަދަފަދަ ކަމުގެ ވާހަކަ ނުވަތަ އެމީހުންގެ ޢިމާރާތް ކުރުމުގެ މޮޅުކަމުގެ ވާހަކަ، ފަންނުވެރިކަމުގެ މޮޅުކަމުގެ ވާހަކަ. ދެން ތިޔާ ގުޅޭގޮތުން އަޅުގަނޑުމެން ވިސްނާލާއިރު، މިހާރުވެސް، މިއަދުވެސް އަޅުގަނޑުމެންގެ ތެރޭގަވެސް ތިކަހަލަ ބައެއް ތަފާތުތައް ހުރެދާނެ އަޅުގަނޑުމެންގެ ތާރީޚު ލިޔާ ބައެއްގެ ތެރޭގަވެސް. އެހެން ދެންނެވީ މި ބޮޑުތަކުރުފާނުމެން އުޅުއްވި ޒަމާނު ދިވެހިރާއްޖޭގެ މަލިކަކީ އަޅުގަނޑުމެންގެ ބައެއްގެ ގޮތުގަ އެހެން. އާދެ. މިހާރު އޮތީ އިންޑިއާ ސަރުކާރުގެ ބާރުގެ ދަށުގަ. އެހެން. އާދެ. އެކަހަލަ ކުދި ކުދި ޚިލާފްތައް ހުންނާނެ އަދި އޭރު މާ ބޮޑަށް އެހެން. މި އަދި އިބްރާހިމް ދެންމެ ވިދާޅުވި އެއްޗަކަށް އަޅުގަނޑު އެއްޗެއް އިތުރުކޮށްލާނެ. އެއީ، އެމީހުންގެ ވަރުގަދަކަމާ މިމީހުން ދުނިޔޭގަ އުޅެމުން އައި މި އާ ގޮތާ ބެހޭގޮތުން ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވަނީ، މިމީހުންގެ ހަށިގަނޑުތަކާ އެއްޗެއް ބޮޑެތިކަމުން، ވަރުގަދަކަމުން، ފަރުބަދަ ކަނޑާއި، ފަރުބަދަތަކުގެ ތެރޭގަ މި އުޅެމުން އައީ. އެހެން ހަގީގަތުގަ މިމީހުންނަކީ މިއަދާ ހަމަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަދި މި ދުނިޔެ ނުފޮނުއްވާ ވަރުގަ ވަރުގަދަ ބައެއް އިނގޭތޯ. ޖިސްމާނީ ގޮތުން. ޖިސްމާނީ ގޮތުންނާ ހުރިހާ ގޮތަކުން ވެސް މި މީހުންނާ އެކަށީގެން ނޫނީ މި މީހުންނަށްވުރެ ވަރުގަދަ ބައެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވާފަ ނުވޭ. މި މީހުންނަކީ މިއަދާ ހަމަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވާފަވާ އެންމެ ވަރުގަދަ މީހުން ކަމަށް ތާރީޚު މި އަޅުގަނޑުމެންނަށް މި އެނގެނީ. ތާރީޚު ފޮތްތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު މިހާރު އެމީހުންގެ އިސްކޮޅާ މެދު މި ބައެއް ރިވާޔަތްތަކުގަ އޮންނަނީ ގާތްގަނޑަކަށް އިސްކޮޅުގަ މި 70 މުން ހުންނަ ކަމަށް. އިބްނު ޢައްބާސް ވިދާޅުވަނީ މި 80 މުން ހުރޭ. އަދި މި ކުލަބީ ވިދާޅުވާ ގޮތުގަ ގާތްގަނޑަކަށް 100 މުން ހުރޭ. އެމީހުންގެ ތެރެއިން އެންމެ ކުރު މީހާ ގާތްގަނޑަކަށް 60 މުށޭ މީހުންގެ އިންސާނީ މުން އަޅުގަނޑުމެން ބަލާލާއިރު މީހުންގެ އިސްކޮޅު މިނަކީ. އަދި ދެން މި މީހުންގެ ސިފަތައް ބަޔާން ކުރަމުން މީހުންގެ މި ބޮލު ބޯ ސިފަކުރަމުން ބުނަނީ ގާތްގަނޑަކަށް ބޯ ހީވަނީ ގުއްބެއްހެންނޭ. މިކަހަލަ ގޮތަކަށް ތާރީޚު ފޮތްތަކުގަ އެމީހުންގެ ސިފަތައް އަޅުގަނޑުމެން ކުރެވޭ. މާނައަކީ އެއީ އެމީހުންގެ ވަރުގަދަކަމާ، ބިޔަކަމާ، އެ ކަންތައްތައް ބަޔާންކޮށްދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން މި ކަންތައްތައް ބަޔާންކޮށްދޭ. ދެން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ ފޮނުވި ހޫދުގެފާނު މިފަދަ ބައެއްގެ ތެރެއަށް. ހޫދުގެފާނަށް ބަލާލި، ހޫދުގެފާނަކީ އެމީހުންގެ ތެރޭގަ ހުންނަ ނަސަބު ގޮތުން ބަލާއިރު އެންމެ މާތް އެންމެ މަތިވެރި އެއް ބޭކަލެއް. މޫސާ، އަނެއްކާވެސް އަޅުގަނޑު ހިތަށް އަރަނީ އަދިވެސް ހަމަ އަޅުގަނޑުމެން ކުރިން މިއުޅުނު ބަޔަށް އަދިވެސް އަޅުގަނޑު ޖެހިލާނަމޭ. އޭގަ މި ބައެއް މީހުން ހީކުރާ ގޮތުގަ ވެއްޖިއްޔާ، މި އަޅުގަނޑުމެން ވާހަކަ ދެއްކި ޢާދުގެ އިރަމްގެ ވާހަކަ. އެ އިރަމަކީ ބިމުގެ ވަށައިގެން ދަތުރުކުރާ ރަށެކޭ. އެހެންވީމަ، މިރަށް ބައެއް ފަހަރަށް ޝާމްކަރައިގަ އޮވެފަ، އަނެއްބައި ފަހަރަށް ޔަމަން ކަރައިގަ އޮންނަނީ ކަމަށް ވެސް ބައެއް މީހުން ހީކުރޭ. އަދި އަނެއްބައި ފަހަރަށް މީހުން އެބަ ހީކުރޭ މިރަށް އޮންނަނީ ހިޖާޒް ކަރައިގަ ކަމަށް. އަދި އެނޫން އެހެން ރިވާޔަތްތައް ވެސް އެބަހުއްޓޭ. އެނޫން އެހެން ތަންތަނުގަ މިރަށް އޮންނަ ކަމަށް ވެސް ބައެއް މީހުން ހީކުރޭ. އެކަމަކު، މި ހަގީގަތުގަ ޚިޔާލީ ވާހަކައެއް. މީގެ ދަލީލުތަކެއް އަޅުގަނޑުމެންނަށް ނެތް ލިބިފަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ޙަދީޘުން ސާބިތުވާ އެއް ދަލީލެއް އެބައޮވޭ. އިބްނު ޙިއްބާންގެ ޞަޙީޙުގަ އަބީ ޛައްރުގެ ފަރާތުން އައިސް އޮންނަ ނަބީ ބޭކަލުންގެ ވާހަކަޔާ ރަސޫލް ބޭކަލުންގެ ވާހަކަ ބަޔާން ކުރެވުނު ދިގު ޙަދީޘެއް އެއީ. އެ ޙަދީޘްގަ ވާހަކަ ދައްކަވަމުން އައިސް މި منهم أربعة من العرب މިހެން ކިޔާ ބައެއް އެބަ އާދެ. އެ ނަބީ ބޭކަލުންގެ ތެރޭގަ މި ހަތަރު ބޭކަލަކު ހިމެނޭ ޢަރަބީންގެ ތެރެއިން ވާ. ހަތަރު ނަބީ ބޭކަލެކޭ ޢަރަބީންގެ ތެރެއިން ވަނީ. އެއީ ހޫދު، ޞާލިޙް އަދި ޝުޢައިބް ونبيك يا أبا ذر. މާނައަކީ އަޅުގަނޑުމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމޭ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ކަލޭމެންގެ ނަބިއްޔާއޭ އޭ އަބޫ ޛައްރުއޭ. އެހެންވީމަ އެއީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ހަތަރު ބޭކަލުންނޭ ޢަރަބީންގެ ތެރެއިން ވަނީ. އެހެންވެ މި އަޅުގަނޑުމެންނަށް އެބަ ދަލީލެއް ލިބޭ، މި ހޫދު ޢަލައިހިއްސަލާމްގެ ޤަބީލާގެ މީހުން ނުވަތަ ޢާދު ބާގައިގެ މީހުން މިންނަކީ ޢަރަބީން ކަމަށް. ދެން ބުނެވެނީ ހޫދަކީ އެންމެ ފުރަތަމަ ޢަރަބި ބަހުން ވާހަކަ ދެއްކި މީހާ ކަމަށް. އެހެން މި ބުނެވެނީ މިވެސް އަޅުގަނޑުމެން ވާހަކަ ދައްކާން ޖެހޭ ކަހަލަ ވާހަކައެއް. މި ޚިޔާލު ގެނެސް ދެނީ އަޅުގަނޑުމެން އެކަމަކު އެ މީހެއްގެ ރިވާޔަތުގެ މައްޗަށް މާބޮޑު ބުރަދަނެއް ދެވޭ ކަހަލަ މީހެއް ނޫން. އެއީ ވަހުބު ބުނު މުނައްބަހު ކިޔާ މީހެއް. އޭނަ، މި ބޭކަލެއްގެ ރިވާޔަތާ މެދުގަ ބައެއް މީހުން މާ ބޮޑަކަށް މި ޞައްޙަ ކަމަކަށް ދަލީލު ނުނަންގަވާ. އެއީ އޭނަގެ ބައެއް ރިވާޔަތްތަކުގަ މި ޟަޢީފް ކަންތައްތައް ހުންނާތީވެ. އިނގޭތޯ؟ ދެން އެހެންވީމަ ހޫދުގެފާނުގެ މީނަގެ ރިވާޔަތުގެ ފަހަތަށް މިނެނީ ހޫދުގެފާނުގެ ބަފައިކަލުންނަކީ އެންމެ ފުރަތަމަ ޢަރަބި ބަހުން ވާހަކަ ދެއްކެވި ބޭފުޅަށް ވާތީއޭ ތިމަންނަ މިކަހަލަ ގޮތަކަށް މި ވާހަކަ މި ގެނައީ. އެހެން ރިވާޔަތެއްގަ އޮންނަނީ ޢަރަބި ބަހުން އެންމެ ފުރަތަމަ ވާހަކަ ދެއްކެވީ ނޫޙު ޢަލައިހިއްސަލާމް ކަމަށް. ދެން އެހެން ރިވާޔަތެއްގަ ވާގޮތުން އާދަމް ޢަލައިހިއްސަލާމޭ އެންމެ ފުރަތަމަ ޢަރަބި ބަހުން ވާހަކަ ދެއްކެވި. ފަހަރެއްގަ ހަމަ އަޅުގަނޑުމެންނަށް މި ރިވާޔަތަކީ ޞައްޙަ ރިވާޔަތެއް ކަމަށް ބަލާލެވިދާނެ. އެއީ ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، وعلم آدم الأسماء كلها. އަޅުގަނޑުމެންނަށް މި ދުނިޔޭގަ ލެއްވި ހުރިހާ ނަންފުޅުތަކެއް އާދަމް ޢަލައިހިއްސަލާމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުނގަންނަވާ ދެއްވިއޭ. އެހެންވީމަ، މިއެއް އަޅުގަނޑުމެން ބުރަވެފަ މި ދަންނަވަން ޖެހެނީ އާދަމް ޢަލައިހިއްސަލާމޭ އެންމެ ފުރަތަމަ ޢަރަބި ބަހުން ވާހަކަ ދެއްކެވި. އަދި މިނޫން ރިވާޔަތެއް ވެސް އެބަ ހުރި. ދެން އިސްމާޢީލް ޢަލައިހިއްސަލާމްގެ ކުރިން ޢަރަބިންނަށް ކިޔާ އުޅޭ ނަން އަޅުގަނޑުމެންނަށް އެނގިފަ އޮވޭ. އެ ޢަރަބުލް ޢާރިބާ. އަޅުގަނޑު ހީވަނީ މި ވާހަކަ އަޅުގަނޑުމެން ބަލާލާއިރު، މީގަ ވަރަށް ގިނަ ޤަބީލާތައް އެބަ ހުރޭ. އޭގެ ތެރޭގަ ޢާދު ބާގަ، ސަމޫދު ބާގަ، މި ޖުރްހުމް، ތުސުމް، ދެން މަދްޔަން، ޢުމްލާޤް، މިކަހަލަ ޤަޙްޠާން، މިކަހަލަ އެތައް ޤަބީލާތަކެއްގެ ވާހަކަ އެބަ އާދޭ. އެއީ އަޅުގަނޑު މި ދަލީލު ކުރަނީ މީން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މި ޢާދު ބާގައިގެ މީހުންނަކީ ޢަރަބީންކަން. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އެ ޒަމާނުގަ އެހެން ސަރަހައްދެއްގަ އެއްވެސް ބަޔަކު އުޅުނުތޯއޭ ނޫނީ އުޅުނުކަން ތާރީޚު ޢިލްމުތަކުން އެބައޮތްތޯއޭ އެނގިވަޑައިގަންނަވަން. މިހާރު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި ތާރީޚުން އެނގޭ ގޮތުގަ މި އެ ތަންތަނުގަ ދިރިއުޅޭ މީހުންނަކީ އަބަދުވެސް އެއްތަނަކުން އަނެއްތަނަކަށް ބަދަލުވާ ބައެއް. ހިޖުރަ ކުރެ، ނަޤުލު ވަމުން ދާނީ. އެއީ މިސާލަކަށް މި އެއް ގަބީލާގެ މީހުން އެތަނުގަ ތިބެފަ އެތަނުން ފެން ހުސްވެދާނެ. ނޫނީ ފެނުގެ ދަތިކަން ލިބިދާނެ. އެހެންވެ ހަދާ ގޮތަކީ އެތަނުން އެހެން ތަނަކަށް ބަދަލުވަނީ. ދެން އެގޮތަށް ވަރަށް ގިނަ ގަބީލާތަކުގެ މީހުންނަކީ އެހެން ތަންތަނަށް ބަދަލުވެ އެހެން މި ދިރިއުޅެމުން އާ ބައެއް. އެހެން އެގޮތަށް ބަދަލުވުމަކީ އެ ދުރުގަ އޮތް ކަމެއް ނޫން އިނގޭތޯ. ޖަމީލް، އަޅުގަނޑު އަދިވެސް އެއްޗެއް ދަންނަވާލާނަން. މި އަބޫ ޢުބައިދާ އަލް ބަކްރީއޭ ކިޔާ ބޭކަލެއް އޭނާގެ ފޮތް މުޢުޖަމް މަސްތުޢުޖިމްގަ އަލް އަޙްޤާފަކީ ޝާމް ކަރައިގަވާ ފަރުބަދައެއް ކަމަށް ބޭނުންކޮށްފަ އެބަވޭ. އެތާގަ ޢާދު ބާގައި މީހުން ގެދޮރު އަޅާ އުޅުނު ކަމަށް ވެސް އޭނާގެ ވާހަކައިގަ އެބަ ބަޔާން ކުރޭ. ދެން އޭގެ ފަހުން އަޅުގަނޑުމެންނަށް މި ތަބޫކު ހަނގުރާމަޔާ އަދި އެނޫން ބައެއް ވާހަކަތަކާ ގުޅިގެން ވެސް ވާހަކަތަކެއް އެބަހުރި. އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘުން އެބަ ސާބިތުވޭ، މި ހޫދުގެފާނުގެ ޤައުމުގެ މީހުން ދިރިއުޅުނު ތަނަކާ ބެހޭ ގޮތުން އައިސްފަވޭ ރިވާޔަތެއް. އިނގޭތޯ؟ މީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ރިވާޔަތެއް މީ. ކޮބާތޯ؟ އެއީ، مر النبي بوادي عسفان، މި ޙަދީޘް ގަންނަ ކީރިތި ރަސޫލާ ވާދީ ޢުސްފާނުގަ ދަތުރުފުޅު ކުރައްވަމުން، އެއީ ޙައްޖަތުލް ވަދާޢުގަ އެކަލޭފާނު މި ވާދީ ޢުސްފާނު ދަތުރު ކުރައްވަމުން އަބޫބަކުރުގެފާނަށް ވިދާޅުވި، قال يا أبو بكر أي واد هذا؟ މީ ކޮން ވާދީއެއްހޭ؟ قال هذا وادي عسفان. އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ މީ ވާދީ ޢުސްފާނޭ. قال مر به هود وصالح. އެ ރަސޫލާ ޙަދީޘް ކުރައްވަނީ މި ވާދީގެ ތެރޭގަ ހޫދުގެފާނާ ޞާލިޙުގެފާނު އެކަލޭފާނުގެ ޤައުމުގެ އެ ދެބޭކަލުން ވެސް އެ ދެބޭކަލުން ޤައުމުގެ މީހުންނާގެން ދަތުރު ކުރައްވާ ހެއްދެވި. އެހެންވީމަ މީން އަޅުގަނޑުމެންނަށް އެނގެނީ މީ ސައުދީ އަރަބިއާގެ މި ޢުސްފާން ސަރަހައްދުގެ ގާތްކަމެއް އޮތް ހިސާބެއްގަ ދިރިއުޅޭ ބައެއްކަން. އެ ޒަމާނުގަ އެހާ ދުރަކަށް މީހުން ދަތުރުފަތުރު ކޮށެއް ގޮސް ނޫޅޭނެ. ދެން މި ހޫދަކީ ޖަޒީރާގެ އުތުރުގަވާ ތަނަކުން އައިކަމަށް މި ބުނާ ބައެއް އެބަ ދަލީލުތައް އެބަ ހުރި. އެއީ އެތަނުން އުތުރުން އަންނަ މީހުންނަށް މި ވާދީގެ ތެރެއިން ދަތުރު ކުރެވޭތީވެ. މި މާނަޔަކީ އަރަބިކަރައިގެ މި ޝިބުލް ޖަޒީރާގެ ނުވަތަ އަރަބިކަރައި މި ސަރަހައްދުގެ އުތުރު ފަރާތުން އަންނަ މީހުންނަށޭ މި ވާދީގެ ތެރެއިން މައްކާޔަށް އަންނަ އައުމުގަ ދަތުރު ކުރެވޭނީ. ދެކުނު ފަރާތުން އަންނަ މީހުންނަކަށް ދަތުރެއް ނުކުރެވޭނެ. އެހެން ނަމަވެސް އެ މަގުން މައްކާޔަށް އެމީހުން ދާނޭ ވީމަ، މީން އެނގެނީ ޢާދު ބާގައި މީހުން އުޅުނީ މައްކާގެ އުތުރުގައޭ، އަދި އަރަބިކަރައިގެ އުތުރުގަ ކަމެއް. އެހެން ޢާދަކީ އުޅުނު ކަމަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު، އެމީހުން އެ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެން ބުނަނީ ސައުދީ އަރަބިއާގެ އުތުރުގަ. އެކަމަކު މިޒަމާނުގެ މި އާސާރީ ހޯދުންތަކުން ދެންމެ ޖަމީލް އަޅުގަނޑުމެންނަށް ހާމަކޮށްދެއްވާފަ ދެއްތޯ، އެމީހުން އުޅުނު ކަމަށް ވަނީ ސައުދީ އަރަބިއާގެ ދެކުނުގައި. އެހެންވީމަ ފަހަރެއްގަ ހަމަ ދެކުނުގަ އުޅެފައި އެ ވާދީން ދަތުރުކުރުން އެއީވެސް ހަމަ ވެދާނެ ކަމެއް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ޙަދީޘުން އެނގެނީ އެ ވާދީން ދަތުރުކުރިކަން. މިހާރު އަޅުގަނޑުމެން މި ބަލާލަނީ ހަމައެކަނި އަދި އެކަލޭގެފާނުގެ ނަސަބުފުޅާ އުޅުއްވި ތަނަކަށް، އެހެންނޫންތޯ؟ އާދެ. އެކަލޭގެފާނުގެ ދަޢުވަތާ ހަމައަކަށް އަދި ނުދެވޭ. ދެން އެކަމަކު މި އޭގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން، މި ސިލްސިލާ އަޅުގަނޑުމެން މި ކުރިއަށް މި ގެންދަނީ ވަކި ވަކި މިންގަނޑެއް ކަނޑައެޅިގެނެއް ނޫން. ހަމަ އެ އޮތް ހުރިހާ ޚިލާފްތަކެއް ހުއްޓަސް، އަދި އެކަމާ ބެހޭގޮތުން ޙަދީޘްފުޅެއް ނުވަތަ ދަލީލެއް އޮތް ހުރިހާ އެއްޗެއް ހަމަ ހާމަކުރަމުން. އަދި އިބްރާހީމާ މޫސާގެ ވާހަކައިން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް ހާމަވެގެން ހިނގައްޖެ. މި ހޫދުގެފާނުގެ ޤައުމުގެ މީހުން އުޅުނު ތަނާ، އެ ސަރަހައްދާ އަދި އެމީހުން، ހޫދުގެފާނުގެ ޤައުމު ނިސްބަތްވަނީ ކޮން ބަޔަކަށް ކަމާ މިކަންތައްތައް ވަރަށް ރަނގަޅަށް ސާފުވެއްޖެ. ކޮންމެއަކަސް މި ފާނުގެ ޤައުމުގެ މީހުންނަކީ ވެސް އެހެނިހެން ރަސޫލު ބޭކަލުންގެ ޤައުމުގެ މީހުންނެކޭ އެއްފަދައިން ބުދަށް އަޅުކަންކޮށް، ﷲ އަށް އިންކާރުކޮށް، ނުކިޔަމަންތެރިވުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ތެދުމަގު ދެއްކެވުމަށްޓަކާ، އެމީހުންނަށް ދީނަށް ގޮވާލެވުމަށްޓަކާ ހޫދުގެފާނު އެމީހުންގެ ގާތަށް އެކަލާނގެ ފޮނުއްވި. މި އަޅުގަނޑުމެން އެންމެންވެސް ދަންނަ ފަދައިން ހުރިހާ ރަސޫލު ބޭކަލުންނަށްވެސް ކުރިމަތިވާ މައްސަލަޔަކީ، އެބޭކަލުން ދީނަށް ގޮވާލައްވަން ފެއްޓެވުމުން އެބޭކަލުންނަށް ފުރައްސާރަކޮށް، އެބޭކަލުންގެ ބަސް ދޮގުކޮށް، އަދި އެބޭކަލުންނަކީ މޮޔައިން ކަމަށް، ތަންދޮރު ނުދަންނަ ޖާހިލުން ކަމަށް ބުނެ، އެބޭކަލުންނަށް މަލާމާތްކޮށް، ހުތުރު ބަސްތައް ރައްދުކުރަމުން ދޭ. މި މައްސަލަ ހޫދުގެފާނާ ވެސް ކުރިމަތިވި. ހޫދުގެފާނުގެ ޤައުމުގެ މީހުން ވެސް އެހެން ރަސޫލު ބޭކަލުންގެ ޤައުމުގެ މީހުންނެކޭ އެއްފަދައިން އެކަލޭގެފާނުގެ ބަސްފުޅު ދޮގުކޮށް، އެކަލޭގެފާނަށް މަލާމާތްކޮށް، ފުރައްސާރަ ކުރަމުން ދިޔަ. ތަފާތު ގޮތްގޮތުން އެކަލޭގެފާނަށް ދަތިކޮށް، އުނދަގޫ ކުރަމުން ދިޔަ. އެކަލޭގެފާނަށް މަލާމާތްކޮށް، ފުރައްސާރަ ކުރުމުގެ ގޮތުން ހޫދުގެފާނަކީ ބުއްދި ގޯސްވެފައިވާ މޮޔައެއްކަމަށް ބުނެ، އަދި ކަލޭގެފާނު ތިޔަ ގެންނެވި ދީނަކީ ތިމަންމެންގެ ކާބަފައިން ނުދަންނަ ކަންތައްތަކެކޭ، ތިޔައީ އާ ކަންތައްތަކެކޭ. އެހެންވީމަ ތިޔަ ދީނަށް ތިމަންމެން ވައްދަން މަސައްކަތް ނުކުރާށޭ، ތިމަންމެން ތިޔަ ކަމެއް ގަބޫލެއް ނުކުރާނަމޭ. މި އަޅުގަނޑުމެންގެ މާތް ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އަރަބިން ވެސް އެކަލޭގެފާނަށް ރައްދު ކުރަމުން ދިޔަ ފަދަ ބަސްތަކެއް. އަދި ހަމައެކަނި އެކަލޭގެފާނަކީ މޮޔައެއްކަމަށް ބުނެ، އެވަރުން ފުއްދާލިއަކީ ވެސް ނޫން އިނގޭތޯ. އެކަލޭގެފާނަކީ ދޮގުވެރިއެއްކަމަށް ބުނެ، އެ ތުހުމަތު ވެސް އެކަލޭގެފާނުގެ އިސްތަށިފުޅުގަ އެމީހުން ވަނީ އަޅުވާފަ. ޤުރުއާނުގަ މާތް ﷲ އަންގަވާފަ، "وإنا لنظنك من الكاذبين." އެމީހުން ބުނަމުން ދިޔަ ހަމަކަށަވަރުން އަހަރެމެންނަށް ހީވާ ގޮތުން ކަލޭގެފާނަކީ ދޮގުވެރިންގެ ތެރެއިންވާ ބޭފުޅެކޭ. އެހެން އެމީހުން މި ތުހުމަތުތަކާ ފުރައްސާރަ ކުރުންތަކަށް ހޫދުގެފާނު ވެސް ވަރަށް ބޮޑަށް ކެތްތެރިވެވަޑައިގެން، ވަރަށް ޙިކުމަތްތެރިކަމާއެކު، ވަރަށް ރިވެތި އުސްލޫބުން އެމީހުންނާ މުޚާޠަބު ކުރައްވާ، އެމީހުންނަށް ރަނގަޅުގޮތް ވިސްނަވާ ދެއްވަން މަސައްކަތް ކުރެއްވި. މިއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހުރިހާ ރަސޫލު ބޭކަލުން ވެސް މިކަން ކުރެއްވި ގޮތް. އެބޭކަލުންގެ ޤައުމުގެ މީހުން އެބޭކަލުންނަށް ފުރައްސާރަކޮށް، އެބޭކަލުންނަށް މަލާމާތްކޮށް، އުނދަގޫކޮށް، އަދި އެބޭކަލުންނަށް އަނިޔާ ކުރަމުން ދިޔަ އިރުވެސް އެއިން އެއްވެސް ބޭކަލަކު އެމީހުންނާ ދޭތެރޭގަ ހަރުކަށިކޮށް ކަންތައް ކުރައްވާފައެއް ނޫން. އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ރަސޫލާ ވަނީ މިކަމުގަ ވެސް ނިހާޔަތަށް ވަޑައިގެންފަ. ދެން މި ހޫދުގެފާނު ވެސް ޤައުމުގެ މީހުންނަށް ވިދާޅުވި ކަމަށް ﷲ ޤުރުއާނުގަ އަންގަވާފަވޭ، "قال يا قوم ليس بي سفاهة ولكني رسول من رب العالمين أبلغكم رسالات ربي وأنا لكم ناصح أمين." މި ހޫދުގެފާނު ޤައުމުގެ މީހުންނަށް ރައްދު ދެއްވުމަށް ބޭނުންކުރެއްވި ރިވެތި ބަސްފުޅު. އެކަލޭގެފާނު މި ވިދާޅުވެފަ މި ބަސްފުޅުގެ މާނަޔަކީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، އޭ ޤައުމުގެ މީހުންނޭ، ތިމަން ކަލޭގެފާނަކީ މޮޔައެއް ނޫނޭ. އަދި އެހެން ނަމަވެސް، ތިމަން ކަލޭގެފާނަކީ ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ ފޮނުއްވި ރަސޫލު ބޭކަލަކީމޭ. ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނަށް މި އަންގަވަނީ، ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ރިސާލަތެއް. ތިމަން ކަލޭގެފާނަކީ އަމާނަތްތެރި ކަމާއެކު ނަސޭހަތްތެރިވެ ވަޑައިގަންނަވާ ބޭކަލަކީމޭ. ދެން ހޫދުގެފާނު އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުން އެކަލޭގެފާނަށް ފުރައްސާރަކޮށް މި ދޮގުކޮށް ހެދުމުން އެކަލޭގެފާނު ވަރަށް ހައިރާންކަމާއެކު ވިދާޅުވާ ކަމަށް ވޭ، ކަލޭމެން ތިޔަ ދޮގުކުރަނީ ކަލޭމެ ގާތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލަކު ފޮނުއްވީމަ، އެ ރަސޫލާ ކަލޭމެންނަށް ނަސޭހަތްތެރިވެ، ކަލޭމެންނަށް ތެދުމަގު ދައްކަވަމުން ދާއިރު ކަލޭމެން އެކަން ދޮގުކުރަނީ ކީއްވެހޭ؟ މީ ހަމަ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ހުރިހާ ރަސޫލު ބޭކަލުންނަށް ވެސް ކުރިމަތިވި މައްސަލައެކޭ މީ. ހަމަ އެގޮތަށް މި ޒަމާނުގަ ވެސް މުޞްލިޙުންނަށާ ނަސޭހަތްތެރިވާ، ހެޔޮ ނަސޭހަތް ދޭ، އިރުޝާދު ދޭ ފަރާތްތަކަށް ކުރިމަތިވާ މައްސަލައެއް މީ. ވަކި މިހާރަކު ނޫން، ދުނިޔެ ފެށުނީއްސުރެ މި މައްސަލަ ކުރިމަތިވަމުން އާދޭ. ހަގީގަތުގަ މި އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކަށް ބަލާލާއިރުގަ، މި ކޮންމެ ނަބީ ބޭކަލަކަށް ނޫނީ ކޮންމެ ރަސޫލު ބޭކަލަކަށް ދިމާވި އެންމެ ބޮޑު މައްސަލައަކީ އެއީ. އެކަލޭގެފާނު ގައުމުގެ މީހުންނަށް ދަޢުވަތު ދިނީމަ ނޫނިއްޔާ އެމީހުންގެ ޢަމަލުތައް، އެމީހުން ކުރަމުން އަންނަ ނުބައި ޢަމަލުތައް ހުއްޓާލާފަ ﷲ ގެ އެއްކައުވަންތަކަން ގަބޫލުކުރުމަށް ގޮވާލީމަ ހައްތާސް ކޮންމެ ބަޔަކުވެސް މި ބުނަނީ ކަލޭގެފާނު ތީ މޮޔައެކޭ. ކަލޭގެފާނަކީ އަނެއް އެއްވެސް ކަހަލަ ދަލީލެއްގެ މައްޗަށް ނޫނިއްޔާ ވަކި ދަލީލެއްގެ މައްޗަށް ވާހަކަ ދައްކާ މީހެއް ނޫނޭ. ކީއްވެ ހެއްޔޭ އިންސާނަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލުކަމާގެން ފޮނުއްވަންވީ؟ މީ ހަގީގަތުގަ މި އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ތަންކޮޅަކީ މާތް ﷲ އިރާދަކުރައްވާ ގޮތް ނޫނިއްޔާ ވަކި ގޮތަކަށް އިރާދަކުރެއްވުމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް އެއްވެސް އެއްޗެއް ނުއެ ބުނެވޭނެ. ﷲ އެދިވޮޑިގެންވާ ގޮތަކަށް އެކަލާނގެ ކޮންމެ ކަމެއް ވެސް އިރާދަކުރައްވާނެ، އަދި އެކަމެއް ގެންދަވާނެ. އެހެންވީމަ، އިންސާނުންނަށް ހީމިވަނީ އިންސާނުންގެ ސިކުނޑިއަށް ފެންނަ ގޮތަކަށް ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންދަވަން މި ޖެހެނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަން އަދި އިންސާނުންގެ ތެރެއިން އެހެން ބަޔަކު ހައްދަވާފަ ހަމަ ރަސޫލުން ގޮތުގަ ފޮނުވުމަސް. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރައްވާ ގޮތަކީ އެއީ އެންމެ ރަނގަޅު ގޮތް. އެކަލާނގެ ބޮޑަށް އެކަމާ އެކަން ގެންދަވަންވާ ގޮތެއް ދެނެވޮޑިގެންވާނެ. އެހެންނަމަވެސް، ހަމަ އެހެން ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންނަށް ހަމަ ދިމާވި ގޮތަށް، ހޫދުގެފާނުގެ ގައުމުގެ މީހުން ވެސް ހޫދުގެފާނަށް އެ މަލާމާތާ އެ ދެރަ ބަސް ބުނަމުން މި އެމީހުންނަށް އަޖާބަކަށް މިވަނީ، އިންސާނަކު އައިސް އެމީހުން ގާތަށް އައިސް އެކަހަލަ ވާހަކަ ދައްކާތީ. ހަގީގަތުގަ އެމީހުން ބޭނުމެއް ނުވޭ އިންސާނަކު އައިސް އެކަހަލަ ވާހަކަ ދައްކާކަށް. އެމީހުން ދެކޭ ގޮތުން ވިއްޔާ އެމީހުންނަށް މި ހޫދުގެފާނަށްވުރެ މާ ރަނގަޅު، މާތް މީހުން ވެސް އުޅޭ. ކީއްވެގެންބާ އެ މީހަކަށް ރަސޫލުކަން ނުދޭންވީ؟ ހަމައެކަނި ހޫދުގެފާނަށްހޭ ރަސޫލުކަން ލިބެންވީ؟ ދެން މިކަހަލަ މަލާމާތްތަކެއް އެ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް ހަމަ ދިމާވި ކަންތައް އަބޫ ޖަހުލުމެން އަބޫ ލަހަބުމެން ބުނޭ، އެ ފަގީރު މީހަކަށް ހެއްޔޭ ރަސޫލުކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަންވީ؟ އެއަށްވުރެ މާ ތަނަވަސް މީހުން ވެސް އެބައުޅޭނު. މީ އަސްލުގަ ހުރިހާ ނަބީ ބޭކަލުންނަށް ރަސޫލު ބޭކަލުންނަށް ވެސް ދިމާވާ ކަންތައްތަކެއް. މީ ހަމައެކަނި ހޫދުގެފާނަށް އަދި ދިމާވި ކަމެއް ވެސް ނޫން. އާދެ، ދެންމެއަކު މި ޖަމީލުގެ ވާހަކަ ވިދާޅުވެއްޖެ މިހާރު އަޅުގަނޑުމެންނަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލުން ފޮނުވުމުގެ ބޭނުމާ އަދި ހޫދުގެފާނުގެ އެކަލޭފާނު ގައުމުގެ މީހުންގެ ތެރެއިން ރަސޫލުކަމާގެން ފޮނުއްވުނު ވާހަކަ. އަދި މި ދެން އަޅުގަނޑު ހިތަށް އަރާ އަދި އެކަލޭފާނު އުމުރަށް ވެސް އަޅުގަނޑު ބަލާލަން ވާނެތާއޭ. މިހާރު އާންމުގޮތެއްގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނަބީކަމާ ރަސޫލުކަން މި ދެއްވަނީ އެބޭކަލެއްގެ އުމުރުފުޅުން 40 އަހަރުގަ. އެހެނަސް އަޅުގަނޑުމެން ހޫދުގެފާނަށް ބަލާލާއިރު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭފާނަށް ރަސޫލު ނަބީކަން ދެއްވާފަ މިއޮތީ ގާތްގަނޑަކަށް އެކަލޭފާނު އުމުރުން 30 އަހަރު ފަހަނަޅާ ދިޔުމަށްފަހު. ދެން އޭގެ ފަހުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭފާނު ގައުމުގެ މީހުންނަށް ރަސޫލުކަމާގެން ފޮނުވުމަށްފަހު އެކަލޭފާނު މި އެންގެވީ، އެ މީހުންނަށް މާތް ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ނުކުރުމަށް، ވާހަކަ އެއްކައުވަންތަ ކަލާނގެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން ބަޔާންކޮށްދިނުމަށް. އެހެންނަމަވެސް، އެމީހުން ބޮޑާވެގަތީ. ދެންމެ ޖަމީލުގެ ވާހަކަ ތި އިޝާރާތް ކުރެއްވިހެން، އަދި އެމީހުން އެކަލޭފާނު އަމުރުކުރެއްވީ މީސްތަކުންނަށް އަނިޔާ ނުކުރުމަށް. އެހެންނަމަވެސް، އެމީހުން އެ ކަންތައްތަކުން ގޮސް ދުރުހެލިވެ ނުގަތް. އަދި އެމީހުން އެކަލޭފާނު ވާހަކަ ދޮގުކުރި. އެއީ ކުރިން އަޅުގަނޑު ތަންކޮޅެއް ކުރިން އިޝާރާތް ކުރެއްވިކަން އެމީހުންނަކީ ވަރަށް ވަރުގަދަ، ވަރަށް ބިޔަ ބައެކޭ. އެމީހުން ފަރުބަދަތަކުން ގެ ހަދައިގެން އުޅުނު ވާހަކަ ކަމަށް. އެހެންކަމުން އެމީހުން ގަބޫލުކުރާ ގޮތުގަ ހަގީގަތުގަ އެމީހުން ނުޖެހޭނެ އެހެން ފަރާތެއްގެ އެއްކައުވަންތަކަން ގަބޫލުކުރާކަށް. އެއީ އެމީހުންނަކީ އަމިއްލައަށް ހުރިހާ ކަމެއް ކޮށް، އަދި އެމީހުން އިތުރު ފަރާތެއްގެ އެހީތެރިކަން ބޭނުންވާ ބައެއް ނޫން. އެހެންމާ އެމީހުން ބިމުގަ ފިތުނަ ފަސާދަ އުފައްދާ މިކަންތައްތައް އެމީހުން ކުރަމުން ގެންދިޔައީ. މިހާ ހިސާބުން މި ޕްރޮގްރާމް ނިންމާލާ ވަކިވަނީ. އިރާދަކުރެއްވިއްޔާ އަދިވެސް މިފަދަ އެހެން ފުރުސަތަކަށް އެދެމުން، އަދި މި ޕްރޮގްރާމްގެ ސަބަބުން އެހުންތެރިންނަށް ފައިދާހުރި މައުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމުގެ ހިތްހަމަޖެހުން ވެސް ލިބިގަންނަމުން. ޕްރޮގްރާމް ރެކޯޑް ކުރީ ޚާލިދު އިބްރާހީމް، އުފެއްދީ އަޅުގަނޑު އަލީ އަބްދުﷲ. ވައްސަލާމް ޢަލައިކުމް.